아티랑 2.0 단어놀이 코코와 함께 단어놀이예요 사과 빨간 껍질에 속살이 하얀 사과는 참 맛있어요 바나나 길쭉길쭉 노란 바나나는 참 달콤해요 우유 뼈가 튼튼해지는 우유를 꿀꺽 마셔보아요 빵 밀가루로 고소하고 맛있는 빵을 만들어요 따라 읽어볼까요? 사과 바나나 우유 빵 한 번 더 따라 읽어볼까요? 사과 바나나 단어로 이야기를 만들어요 사과와 바나나는 내가 제일 좋아하는 과일이에요 간식으로 빵과 우유를 먹어요 아티랑 코코 단어놀이 안녕 안녕 하과 바다나 아티랑 코코